홍익대학교 노동자와 학생들이 함께하는 모닥불이라는 조직은요, 학생들과 노동자의 권리를 신장시키기 위해서 학내 여러 사람들과 조직들이 모인 연대 공동체이고요. 지속적인 연대를 통해 모든 학내 구성원들의 권리를 좀 보장받게 하자라는 뜻으로 활동을 하고 있습니다. 학교는 매년 경비 인력을 감축한다든지 임금을 삭감한다든지 이런 시도들을 계속하고 있습니다. 그래서 이런 학교의 부당한 조치들에 대해서 제동을 거는 그런 여러 가지 활동들을 하고 있고요. 이제 저희 모닥불 페이스북에다가 부고를 간단하게 올리고, 선생님이 쓰러진 장소에 저희가 분향소를 만들고 그렇게 진행을 했던 것인데요. 학생들에게 지금 학내에 어떤 일이 일어나고 있는지에 대해서 알리는 활동을 요즘 주로 하고 있습니다. 경비 근무 시간을 30시간 정도 단축하겠다라고 하면서 이번에 오른 최저임금이 적용되더라도 30만 원이 기존에서 더 줄어드는, 그러니까 결과적으로 60만 원 정도의 손해가 개별 노동자들에게 발생하게 되는 그런 일이 있었습니다. 근데 저희 노조랑 저희 모닥불은 학교에다가 이걸 계속 문제를 제기하고 항의를 계속 해왔고요. 그 결과 다행히도 그 시급 8,700원 정도, 즉 작년과 임금 총액은 동결된 그런 임금으로 합의를 보는 사안이 있습니다. 작년 기준으로 7,600원 정도 시급을 받으셨습니다. 지금 최저임금이 8,350원으로 올랐잖아요. 그래서 이걸 기준으로 적용을 하면 약 30만 원이 올라야 하는 상황이었거든요. 학교와 비정규직 노동자들이 협상 테이블에 앉으면은 동등한 자격으로 그 교섭을 진행을 할 수가 없거든요. 근무 형태를 변경해라 하면 변경을 해야 되고, 임금을 좀 깎겠다 하면 깎아야 되고, 학교의 주인은 학생들이 아닙니까? 그래서 학생들이 이것은 부당하다, 이 조치는 부당하고 학생들에게도 도움이 되지 않는다 라고 계속 얘기를 해준다면 분명히 그 노동자들의 어떤 협상력도 되게 높아질 것이고요. 노동부에서 얘기하는 과로의 기준이 주 60시간 노동이고요. 그 선인남 선생님 같은 경비 노동자들이 주 72시간을 일하고 있습니다. 3교대로 이제 바꿀 근거가 사실 하나도 없었는데요. 유일한 근거가 무인경비 시스템 도입이었습니다. 지금까지는 모든 이제 건물 내부의 모든 방들을 열쇠로 일일이 문을 잠그고 이런 상황이었는데요. 무인경비를 도입하면은 이 문제에 대해서 관심이 있었던 학생들이나 개별적인 단체들에서 이 문제를 한 번씩 다루고 이렇게 넘어간 적은 있지만, 이렇게 모든 이에 관심 있는 학생들 전부랑 모든 이제 학내 운동 조직들이랑 함께 뭉쳐서 싸운 것은 이게 처음입니다. 근무 형태를 3교대로 바꾸면서 학교에 있는 경비 초소들을 많이 없앴어요. 단적인 예로 말하자면 한 경비실에 지금까지는 2분이 계셨는데 이제는 1분이 계시는 겁니다. 그래서 실제로 지금 현재 홍분관의 경우에는 밤 11시가 되면 경비 노동자 1분이 그 16층의 홍분관에 있는 모든 방들을 열쇠로 잠그고 다니십니다. 원래는 2분, 3분이 하던 일을 그렇게 줄였다는 거죠. 그래서 노동 강도는 오히려 높아진 게 사실입니다. 경비원분들이 이제 밤에 주무시고 계신 거는 그 시간이 법적으로 이제 원래 휴게 시간입니다. 좀 긴급한 일에 대비를 하기 위해서 그냥 경비실에서 쪽잠을 주무시고 계신 거였는데요. 그 점에 대해서도 좀 해명을 하고 이런 대응을 한 적이 있습니다. 처음에도 말씀드렸지만 모닥불은 학생들과 노동자의 권리를 함께 증진시키기 위한 학내 연대 공동체입니다. 학교랑 그 노동자들 사이에, 비정규직 노동자들 사이에 교섭 과정에 있는 어떤 불균형, 이런 것들을 학생들이 힘을 실어줌으로써 해소를 할 수 있다고 보고 있습니다. 그래서 저희는 앞으로도 계속 싸워나가야겠죠. 저희 모닥불은 이걸 계기로 해서 학내 노동자들이 얼마나 열악한 상황에 놓여 있는지를 알리고 싶었고요. 또 그분들이 일하는 어떤 방식이나 그분들이 학교로부터 대우받는 방식이 학생들에게 어떤 영향을 줄 수 있는지에 대해서 계속 얘기를 하고자 했습니다. 조금 의심스러운 생각을 가지고 계신 학우분들께는
그래도 한번 지켜봐 주시라 라는 것을 전해드리고 싶습니다.